కుంభకర్ణుడిది ఏదైతే గొరక ఉందో అది పెద్ద జబ్బు అని రీసెంట్గా రీసెర్చ్ చెప్తుంది మనకి. యాక్చువల్గా ఇది మన పురాణంలో రామాయణంలో వివరించడం జరిగింది లైక్ 5000 ఇయర్స్ కింద. అండ్ లేట్గా మనకి ఇప్పుడు ఒక 50 ఇయర్స్ నుంచి దీని మీద చాలా రీసెర్చ్ జరుగుతుంది. అండ్ రీసెంట్గా రీసెర్చ్లో జరిగింది ఏంటంటే ఒక పెద్ద జబ్బు అండ్ దాన్ని ట్రీట్మెంట్ చేయించుకోవడం చాలా ఇంపార్టెంట్. లేకుంటే రేపు వేరియస్ జబ్బులకి దారి తీస్తుంది లైక్ హైపర్ టెన్షన్, డయాబెటిక్ ఇవన్నీ. కాకుంటే అది ఇండియాలో చూసుకుంటే 80 నుంచి 90% ఆఫ్ ది మేల్స్కి ఆల్రెడీ ఉంది. అండ్ కాకుంటే చెప్పుకోవడానికి సిగ్గు వల్లనో లేకుంటే తెలియకపోవడం వల్లనో అందరూ బయటికి రాలేకపోతున్నారు. బట్ ఇట్ ఈస్ అ హై టైం ఇది మనం ట్రీట్మెంట్ చేసుకొని హెల్తీ లైఫ్ స్టైల్స్ కంటిన్యూ చేస్తే హెల్త్కి మంచిది.